ต่อยอดตัวเอง ม่วน สิเห็นใจครูบาอาจารย์ ว่าเพิ่นอยู่หม่องใด เพิ่นรื่นเริงบันเทิงนำธรรมะส่ำใด เฮาก็สุขได้ อันเดียวกันเหมือนกับอาจารย์ เพราะธรรมนี้เป็นสาธารณะ แต่แตกต่างที่เราเป็นฆราวาสต้องสังสรรค์ทางโลก อาจารย์เป็นนักบวช แต่คำสอนของพ่อเนี่ยข้อเดียวกัน สิเข้าใจกันเลย สิฮักศาสนา สิบ่อีหลอกคอกแคกอันนั้นนี่ มีเรื่องหยังเกิดขึ้นในวัด เฮาสิเป็นคนใจเดียวกับอาจารย์ สิต้องไปซอยกันแก้ไข ว่ามันเรื่องต้องไปโวยวาย อยากให้เฮามามุมนี้น่ะนะ อยากให้เป็นลูกของพ่อเหมือนกัน อย่าเป็นฆราวาสน้อยแค่นั้นเอง อาจารย์ก็ต้องการโยมที่มีความเข้าใจแบบนี้แหละ จั่งสิขับเคลื่อนศาสนาไปได้ ศิษย์พระคือกัน ก็ต้องเข้าใจอาจารย์ เข้าใจพระ เข้าใจดำรงของพระพุทธองค์ว่าให้เฮาเป็นจั่งใดน่ะนะ คันใจเดียวกันแล้ว แม่นสิบ่อยู่วัดก็สำบายใจกับลูกศิษย์ลูกหา สามารถเบิ่งวัดเบิ่งวาได้ ต้อนรับญาติโยมโดยธรรมะได้ ถ้าบ่เข้าใจกัน อยู่ใกล้กันก็ส่ำว่าอยู่ไกล ถ้าเข้าใจกันอยู่ใกล้กัน อาจารย์ขึ้นไปภาคเหนือ ลูกศิษย์อยู่นี่ก็ส่ำว่าอยู่นำกัน อุ่นใจ ไผมาเพิ่นก็ต้องต้อนรับ ต้องปฏิบัติถืกตามข้อวัตรตามธรรมะนะ เขาก็สิมีความตาตึงปีติ ตัวถึงเฮาบ่อยู่ก็ได้ ลูกศิษย์ก็สิเป็นตัวแทน แต่บ่เข้าใจกันนอนอยู่นำกันก็ โอ้ย ไปต้อนรับแทนเฮาบ่ได้ก็บ่ได้เอาเฮาคือเก่าซั่นนะ เห็นบ่ล่ะ ลูกเฮาคือกัน ถ้าเข้าใจเฮา เข้าใจธุรกิจเฮาก็วางมือได้ ดังนั้นทางโลกทางธรรมนัยยะเดียวกัน